Hello everyone. Telugu vakyalu English lo cheppudam. Manam prati roju Telugu lo maatladukune vakyalanu English lo ela cheppali anedi mana concept kada. Ee roju kuda ade concept. Inka direct ga point ku velipodam. Nenu Ravini library lo chusanu. I saw Ravi in the library. Ramudu Sitanu ee roju pendle chesukunnadu. Rama married Sita on this day. Nee pustakamu ee table meeda undi. Your book is on the table. Railu samayaniki eppudu raavu. Trains will not arrive on time. Memu శనివారం వస్తాం. We will come on Saturday. Na salaha mera atadu natinchenu. He acted on my advice. Sita a committee lo undi. Sita is on the committee. Cancer valla ame maraninchindi. She died of cancer. Sita janakudi kooturu. Sita is daughter of Janaka. Atanu railway station ku vellaadu. He went to the railway station. Gudi daggara illu undi. There is a house by the temple. Vachi naa prakkana kurchu. Come and sit by me. Ravanudu Ramuni chetulo maraninchadu. Ravana was killed by Rama. Kastapadi chadavatam dwara nenu IAS sadhinchagalanu. I can pass IAS exam through hard work. Asuyato aa pani enta jarigindi. All that was done was through envy. Atanu neetho unnadu. Neevu enduku baadhapadutavu? He is with you. Why do you worry? Atanu karrato kukkana kottadu. He beats the dog with a stick. Ravi pedda sanchito vellaadu. Ravi went out with a heavy bag. Ante Ravi pedda sanchito bayitiki vellaadu ani artham. Atanu office vaddu unnadu. He is at the office. Ame 6 gantalaku vastundi. She comes at 6 o'clock. Memu Hyderabad lo Birla temple daggara unnam. We are at Birla temple in Hyderabad. Nenu danini ee naadu lo chadivanu. I read it in ee naadu. Past tense kada. Nenu market ku kooragayala koraku velutunnanu. I am going to the market for vegetables. Vijayawadaku velle prayanikulu bussu gurinchi vechi unnaru. Passengers for the Vijayawada are waiting for the bus. Mem atanaki vote vestam. We vote for him. Ameku pelli kavalsi undi. She is about to marry. Cheepu tolupu venakala undi. The broom is behind the door. Na talapai sarigga fan undi. The fan is above my head.
రవి తన కారుని రోడ్డుకి అడ్డంగా పెట్టాడు. రవి పార్క్డ్ హిస్ కార్ అక్రాస్ ద రోడ్. అతను టీచరే కాదు, ఒక కవి కూడా. బిసైడ్స్ బీయింగ్ ఏ టీచర్, హీఈస్ ఏ పోయిట్. గుంటూరు మరియు గుడివాడ మధ్యలో విజయవాడ ఉంది. విజయవాడ ఇస్ బిట్వీన్ గుంటూరు అండ్ గుడివాడ. మా నాన్న ఇంటిలో ఉన్నారు. మై ఫాదర్ ఈజ్ ఇన్సైడ్ ద హోమ్. అతని బూట్లను బయట పెట్టాడు లేదా విడిచాడు. హీ లెఫ్ట్ హిస్ షూస్ అవుట్ సైడ్. నేను రైల్వే స్టేషన్కు వెళ్ళక ముందే రైలు వెళ్ళిపోయింది. ద ట్రైన్ హ్యాడ్ లెఫ్ట్ బిఫోర్ ఐ రీచ్డ్ ద రైల్వే స్టేషన్. విద్యార్థికి వ్యతిరేకంగా టీచర్ ఫిర్యాదు చేశాడు. ద టీచర్ కంప్లైన్ అగేన్స్ట్ ద స్టూడెంట్. ఆంగ్ల భాష నేర్చుకోవడానికి మా ఇన్స్టిట్యూట్కి రండి. స్టెప్ ఇన్ టు అవర్ ఇన్స్టిట్యూట్ టు లర్న్ ఇంగ్లీష్. ఈ పుస్తకం నుండి నేను మంచి జ్ఞానాన్ని పొందాను. ఐ గాట్ గుడ్ నాలెడ్జ్ అవుట్ ఆఫ్ దిస్ బుక్. నా యొక్క అనుభవం మీద నేను నీతులు చెబుతున్నాను. Out of my experience, I am teaching these morals. ఆమె తరగతి గది నుండి మాస్టర్ అనుమతి లేకుండా వెళ్ళింది. Without sir's permission, she left the class. కొద్ది నిమిషాల్లో హీరో ఇక్కడికి వస్తాడు. The hero will come here within a few minutes. 5 nimshallo show prarambham avutundi. The show will begin within 5 minutes. Atanu mimmalni manaspoorthiga aahvanichadu. He welcomed us with his whole heart. Railu 5 nimshallo vastundi. The train will arrive within 5 minutes. నీ ఆదాయాన్ని బట్టి ఖర్చు పెట్టుకో. కీప్ యువర్ ఎక్స్పెన్సెస్ విత్ ఇన్ యువర్ ఇన్కమ్. అతను దేవరపల్లిలో నివసిస్తాడు. హీ లివ్స్ అట్ దేవరపల్లి. ఆమె ఢిల్లీలో నివసిస్తుంది. షీ లివ్స్ ఇన్ ఢిల్లీ. భారత్కు పాకిస్తాన్కు మధ్య యుద్ధం జరుగుతుంది. దేర్ ఈజ్ ఎ వార్ బిట్వీన్ ఇండియా అండ్ పాకిస్తాన్. ముగ్గురు అన్నదముల్లో రాము సోమరి. రాము ఈజ్ ద లేజియెస్ట్ బాయ్ అమాంగ్ ద 3 బాయ్స్ ఆర్ 3 బ్రదర్స్. నేను 1980 నుండి ఆంగ్లం బోధిస్తున్నాను. I have been teaching English since 1980. నేను 8 సంవత్సరాల నుండి ఆంగ్లం బోధిస్తున్నాను. I have been teaching English for 8 years. నా సోదరి నా ప్రక్కన కూర్చుంది. My sister sat beside me. అతడు ఉపాధ్యాయుడిగా పనిచేస్తూ సినిమాల్లో నటిస్తాడు. Besides working as a teacher, he also acts in films. Atanu oka kattito champabaddadu. He was killed with a knife. Atanu Ramuniche champabaddadu. He was killed by Rama. Veena bench paina koochundi. Veena sat on the bench. Pilli ఎలుక మీదకు దూకింది. ద క్యాట్ జంప్డ్ అపాన్ ద ర్యాట్. పెట్టెలో ఒక గుడ్డు ఉంది. అండ్ ఎగ్ ఇస్ ఇన్ ద బాక్స్. నదిలోకి కప్పు దూకింది. ఏ ఫ్రాగ్ జంప్డ్ ఇంటూ ద
రివర్ ఆమెను 3 గంటలు దాకా వేచి ఉంచారు. షి వాజ్ కెప్ట్ వెయిటింగ్ టిల్ 3 o'clock. నేను 3 గంటలకల్లా ఇంటికి వస్తాను. ఐ విల్ రిటర్న్ హోమ్ బై 3 o'clock. రవి పనిని వదిలి 4 గంటలకు వెళ్ళాడు. రవి లెఫ్ట్ ద బార్ అట్ 4 o'clock. టైం 4 కావస్తోంది. ఇట్ ఈస్ అబౌట్ 4 నౌ. శేషు ఒక వారంలో తిరిగి వస్తాడు. శేషు విల్ రిటర్న్ ఇన్ ఏ వీక్. రవి వారం కాకముందే తిరిగి వస్తాడు. రవి విల్ రిటర్న్ విత్ ఇన్ ఏ వీక్. రవి మిమ్మల్ని స్టేషన్ వద్ద కలవగలడు. రవి విల్ మీట్ యూ అట్ ద స్టేషన్. పోలీసులు నక్సల్స్ వైపు పరిగెత్తారు. ద పోలీస్ రష్డ్ అట్ ద నక్సల్స్. ఆమె 9 గంటలకు వస్తుంది. షీ విల్ కమ్ అట్ 9 o'clock. తప్పనిసరిగా మీరు కళాశాలకు టైంకి రావాలి. యు మస్ట్ కమ్ టు కాలేజ్ ఇన్ టైమ్. ఆమె నన్ను ఆడుకునే దగ్గర కలిసింది. షీ ఫౌండ్ మీ అట్ ప్లే. ఆమె పాటలు పాడటంలో బాగుంటుంది. అంటే ఆమె పాటలు బాగా పాడుతుంది. షీ ఈజ్ గుడ్ అట్ సింగింగ్. ప్రేక్షకులు చిరంజీవి నటనకు ఆశ్చర్యపోయారు. ద ఆడియన్స్ వర్ ఓవర్వెల్మ్డ్ అట్ చిరంజీవి పర్ఫార్మెన్స్. ఆమె తన భర్తతో ఉన్నది. షీ ఈజ్ విత్ హర్ హస్బెండ్. ఈ ట్యాంకును 5 లీటర్ల పెట్రోల్తో నింపు. ఫిల్ ద పెట్రోల్ ట్యాంక్ విత్ 5 లీటర్స్. అంత ఖరీదైన పెన్నుతో నేను వ్రాయలేదు. ఐ డిడ్ నాట్ రైట్ విత్ సచ్ ఏ కాస్ట్లీ పెన్. అతను తన నాన్నమ్మతో నివసిస్తాడు. హీ లివ్స్ విత్ హిస్ గ్రాండ్ మదర్. ఓకే, మరలా నెక్స్ట్ వీడియోలో మరికొన్ని వాక్యాలు ప్రాక్టీస్ చేద్దాం. ఓకే.